에어컨 기사님한테 인생 최대 굴욕당함. 에어컨이 너무 안 시원해서 AS 기사님을 불렀음. 근데 진짜 장인 느낌 풀풀 나는 베테랑 기사님이 오심. 필터 청소는 언제 하셨어요? 물어보시길래 작년쯤? 했더니 그분 말없이 커버 확 열더니 보세요. 라고 함. 안에 먼지 플러스 털 정체불명 섬유질이 잔뜩. 내가 입틀막 하면서 와, 이건 좀 심하네요. 했는데 기사님이 날 보더니 고객님 댁이에요. 하심. 심지어 먼지 덩어리 집게로 꺼내서 혹시 고양이 키우세요? 아니요, 제 머리카락 같은데요. 하니까 아, 네. 머리도 청소 잘 하셔야죠. 하고 조용히 정리하시고 가심. 그날 이후 에어컨한테도 미안해서 주일에 필터 세척 중.